아, 너무 춥네. 아, 요 모닥불이라도 좀 만들어봐. 진행해드리겠습니다. 아 캠프파이어 해야 돼요 가서. 맞아. 저런 거 하나가 딱 포인트가 있으면은 눈 녹듯이 녹지. 엄마, 불 내가 금방 느끼게 해줄 테니까 생각하지 마. 또 겨울에는 불 잘 붙을 거예요 건조해서. 아 진짜 열심히 한다. 애써 우리. 와, 와, 와. 와, 와, 와. 일단 또 따뜻하거든요 저 근처가. 우와. 와, 이쁘다. 상자야, 내가 할게. 너 네 일해. 불만 붙이면 내가 하나씩 넣을게. 재밌어 보이셨나 보다. 귀여우시다. 엄마, 내가 해줄게. 아, 제발. 내가 할게. 알아서 할게. 불안해서 그래, 내가 엄마. 왜 불안해? 엄마라서. 괜찮아. 와, 재밌다 이거. 와, 오. 아니 너무 귀여우셔. 생전 처음 하는 불멍이야. 불멍해서 어떤가 했더니 뭐 나쁘지 않네. 잘 탄다. 솔방울 한번 넣을게. 솔방울? 저거 넣으면 탁탁탁탁 소리 나잖아. 생각이 이게 잘 타네 얘네들이. 엄마, 잘 타네 얘네들이. 엄마, 헉, 와, 와. 이거 저거는 그럼 뭐 다 집어넣네요 그냥. 예. 그 장작계 부대찌개 같은 느낌이. 그 장작계 부대찌개 같은 느낌이. 이것저것 다 넣고 이 맛. 잡탕이야. 그 엄마 뭐해? 하지 마. 가만히 있어. 왜? 괜찮아. 아, 야, 이거 너무 좋은데? 어? 오늘 웬일이야? 이 연기가 텐트 안으로. 아닌데 이러다. 아이고 혜미 쌤 사고 치셨네요. 전기대 폭발. 갑자기 왜 그래 너? 미쳤어. 엄마. 하지 말라니까. 아 잠깐만 그냥. 엄마, 제발 하지 마. 앉아, 그냥. 제발 앉아. 앉아. 지금 저 말투가 나는 우리 애들한테 하는 말투거든. 우리 애들한테 하는 말투거든. 야 제발 하지 마. 하지 마. 아들이. 하지 마. 위험해요. 캠핑이 장비도 다 날카롭고 저 심지어 불이잖아요. 그래서 지금 저 엄마 데일까 봐도 시작해서 그래서 엄마 실제로 여기 화상을 입으셔서 흉이 아직도 있어요. 어렸을 때 화상 당하면서. 그러니까 안 하고 가만히 계셨으면 위험하니까 좋겠는데. 그런 거죠? 네, 엄마가 다치실까 다른 거 봐. 넣어서 짜증난 거 아니죠? 네, 맞습니다. 예. 지조 씨가 이건 대신 사과를 좀 해줘야 될 것 같아요. 아니 너 어디 사냐? 내가 갈게 그냥. 내가 갈게 그냥. 내가 홍삼이랑 내가 텐트 들고 갈게 그냥. 그래 가. 제가 그냥 여기 촬영 상관없이 다녀오겠습니다. 그래. 다녀와. 그게 광진구예요? 아 가겠습니다. 멀지 않아요. 엄마, 제발 하지 마. 앉아, 그냥. 제발 앉아. 앉아. 하지 마. 이런 거 넣으면 안 된다고, 엄마. 어? 침으로. 그냥 놓고 싶. 알았어. 뭔가 저거만 바뀌었어. 넣어야지. 하지 말라니까? 하지 마. 아무것도 하지 마, 제발. 하지 마. 아무것도 하지 마, 제발. 아무것도 하지 마. 아무것도 하지 마. 나 차로 갈래. 차에 가서 쉬어. 내가 불러줄게, 다 하고. 하지 마. 아 내가 하고 싶다는데 왜 못하게 하는 거야 도대체 너는. 아이씨. 1시간 동안 몇 번을 싸웠다 풀렸다 하는 거야. 내가 기분이 순간 나빠지더라고. 얘 뭐지?
근데 어디서 들은 풍월이 있어 소울 가지고 뭐 하면 된다는 풍월이 있어서 막 집어넣고 한 거예요. 네, 그러면 또 안 된다고 난리치고. 아우 고리탑은 고타세. 고타세 좋네요. 고타세예요 이제부터. 네, 이제부터 고타세. 머리는 왜 저렇게 된 거야? 미쳤죠 이제. 볼륨감이 상당히 올라왔네요. 그러니까요. 베이비 복스 머리죠, 저기. 눈이 오네. 와 아까 하늘 엄청 밝았는데 좀 눈이 갑자기 이렇게 오냐. Sunday morning and cold rain is pouring down. That's okay. 와, 눈 빨라리다. 진다. 와. 분위기 예술이었겠다. 진짜 좋았어요. We're at a coffee we 선생님 커피 금방 내려드릴게요. that's alright. 그래서 따뜻한 또 커피. 좋다, 이거. We jump in my 90s, 와, 한편의 광고다. 진짜. windows down, 괜찮아. 커피 괜찮네. blowing free. 뭐좀 쌓이는구나. 잘 가셨다, 근데. 그 좋다. 분위기가. 야, 엄마 시간이 아까워. 가자 집에 이제.